สวัสดีครับ มื้อนี้เฮาก็สิมาใส่ปลานะครับเนาะ นี่ครับ กับเซียนนายขอบสระนะครับเนาะ มื้อนี้สิมาใส่ข้างท่งนะครับ นี่นะครับ เบ็ดก็ประมาณ 40 กว่าหลังนะครับ เหยื่อไส้เดือนคือเก่าครับผม เวลาตอนนี้ก็ประมาณ 6 โมงแลงนะครับเนาะ นี่ครับ เซียนนายครับ เบิ่งครับ เบิ่งวิธีม้วนครับ เบิ่งวิธีม้วนครับผม นี่ครับผม นี่ครับผม นี่ครับ เขาใส่เคิ่งโตนะครับเนาะ หลังละเคิ่งโตนะครับ ให้เบิ่งครับผม หมายเด็ดครับ หมายเด็ด เป็นตามีปลาไหลบ่วะ อยู่นี่ กว่ามีแท้ ไหน แถวนี้ตั๊ว ปลาไหลดุดันนะ ทาง ไหน ใส่เหยื่อให้หน่อย หลังหนึ่ง เดี๋ยวสิปัก เดี๋ยวสิปัก สุดจริงครับ เซียนนายครับผม เซียนนายกะตดนะครับ มื้อนี้ โอ้โห เสียงดังฟังชัดเลย กะเหม็นเติบนะครับเนาะ กลิ่นคือจั่งผัดกะเพราเลยครับผม มาน้องครับ มาครับผม ผมก็สิใส่นะครับ ใส่อยู่นี่ครับ ฮะ ไปขี้ในป่าติล่ะ โอ้ ขี้นำไฮ่นาไหม มึงได้ยินปะคำว่าขี้หยอกๆ อะ รักๆ หยอกๆ อะ นี่ครับผม เสร็จแล้วครับผม เฮ้ย เดี๋ยว อย่าไปใส่ ถอยไปดิ อิหยัง ถอยไปดิ สาเขาเจ้า นี่ไปใส่ มันบ่แม่นแนว ถอยไป เออ ถอยไปใส่ ถอยไป เดี๋ยว เบิ่งสีแดงๆ น่ะ เอ้า นี่ดิ ไป ผมก็สิใส่ให้มันเบิด แล้วก็มาถ่ายนะครับเนาะ มันจั่งบ่เสียเวลาครับ เฮาก็ใส่เสร็จแล้วนะครับ ก็ค่ำ 1 ทุ่มแล้วนะครับ ส่ำนี้นะ แม่น ส่ำนี้แหละ เบ็ดก็เหลือนะครับเนาะ ใส่บ่เบิดนะครับ มันค่ำก่อน ไปครับผม กลับบ้านครับ ถ้ามาเบิ่งกันยามมื้อแลงครับผม นี่ครับผม ประมาณ 3 ทุ่มนะครับ เฮาสิมายามอีกรอบนะครับ ก็มาต่อกันยามมื้อแลงนะครับเนาะ นี่ครับ มาครับ ช่างนายครับ มาเบิ่งหลังนี่ครับผม เอ้า เฮ้ย ถืกติวะ หลุดว่ะ บ่อยู่ว่ะ เอาเบ็ดขาดเด้ เอาเบ็ดขาดจริง อะไร นายวันนี้ โอ้ มันบ่ได้ใส่แล้วเนี่ยเนาะ เบ็ดมันขาดแล้ว เอ้า สุดจริงว่ะท่าน มาเบิ่งหลังนี้ครับ หลังที่สอง ยังอยู่ ไอ้บอย เดี๋ยวถ้ามันยังหายวะ บักนายคือฟ้าวแท้ ไอ้ออบบ่วะ ไอ้ออบมาเอาติวะ มันมาขายเสือ โอ้ย จริงแล้วก็ตัดออก อาจสิแม่นวะ หายบ่ มันกินเลิก นี่เด้ บ่หาย นี่เนียบ มันกินเลิกทันที โอ้ หลังนี้ เสียดายแฮง หลังนี้ก็บ่ยังครับ บ่ยังวะนะ ยังเหยื่ออยู่ครับ หลังนี้ก็เหลือ เหยื่อน่ะบ่หมด เหลือ มาใส่แมงคือมึงเว้ย เฮ้ย กบอีกแล้ว โอ้โห ตัวบักใหญ่ เหลือครับผม ไปต่อครับ ไปต่อ โอ้โห หลังนี้ถืกดึงอีกแล้ว ถืกดึง คือเหยื่อเบิดแล้ว นายเหยื่อไหม เอ้า กูได้ ไอ้กูเลยติ มาใส่ มาใส่เลย เดี๋ยว เวลามือเปลี่ยนเลยเด้อ เอาใส่ละ เดี๋ยวกัน ใส่ เอา มันสิว่า เอามาเด้งเด้ มันหลุดหมากเด้ตัวนี้ ป้าคือถืก เป็นตาถืกตัวใหญ่เด้ มันเป็นขนาดคือกล่อง บ่แม่นหมากตัวนี้ เพิ่งมันหลุด เหมือนถืกตัดแหละ บ้า สุดจริงว่ะ เอาละ เฮ็ดดีๆ แน่หัวหน้า เดี๋ยว ของเจ้านายอีกแล้ว อ้าว ของผมนี่เอง ไหนครับ ไหนอะ นั่นละ โอ้โห ใหญ่จริงครับผม โอ้โห แจ๋วครับผม ฝีมือครับ ฝีมือ เอาไหน ไปใส่ เอาหลุด โอ้ ปล่อยซะครับนี่ ตัวนี้ ปล่อยเลยเนาะครับเนาะ เอาสิบ่เอามันครับ กระปุกเหยื่อผมก็ ไปครับผม ฮะ กระปุกเหยื่อถือว่าวะ ถือมา กู เอา กูไม่ได้ถือตัวนี้ เอามาเนี่ย มา ไปนี่ บ่ถือเฉย เนี่ยครับ ทางพุ่นก็ถือนะครับ มาเร็ว ๆ ใช่ เนี่ย เฮ้ย ใหญ่ ใหญ่ครับ โกงครับ โกง เห็นโตปะ มันละตัวมันอยู่ ปลาดุกบ่ จักปลาดุกปลา ปลาช่อนแน่เลยครับผม โอ้ ปลาช่อนใหญ่ครับ ปลาช่อนใหญ่ ติดตาครับ ติดตาครับ ตาบอดครับ ปลาตาบอด โอ้โห ของจริงครับผม ขี้เหรียญบ่มา มันจมอหย่างมันวะ บ่ขี้เหรียญบ่มา นี่ครับผม โตพอดีครับ หลังนี่ยังครับ ยังนะครับเนาะ ใส่ครับ ยังอีกนะครับ หลังนี้ก็ยังครับผม หลังนี้เบิดนะครับเนาะ ช่างไหนครับ เราก็สิไปยามอีกหม่องหนึ่งนะครับ หม่องนี้ก็ยามเสร็จแล้วได้โตหนึ่งนะครับเนาะ ปลาค่อใหญ่ตัวหนึ่งครับ ไปครับ ต่ออีกหม่องหนึ่งครับ มาหม่องที่สองนะครับเนาะ มันเป็นตามีบ่บุครับ มันเป็นน้ำ มาใหม่ครับผม ยะ เฮ้ยยะ เป็นตาได้บ่บุครับ ทางนี้ เป็นตาบ่หมานว่าทางนี้ เป็นบ่นาย อ้าว เฮ้ย ของผู้ใดนี่ ของผมนะครับเนาะ โอ้ แยงยังครับ เถิกดึงนิดนึงครับ เป็นจั่งซี้อีกอะ เฮ้ย งอตรงเลน ตรงเลนเนี่ย เถิกดึงเฉยเลย เหยื่อหมดนะครับ ของเซียนนายครับหลังนี้ นี่แสดงว่ามันมีตัวนี้ แม่นนะ จับแมง มาละ แมง เอา คือใส่ห่างขนาดนี้เลย หลังนี้ก็บ่ติงนะครับ เหยื่อก็ยังนะครับ อุ้ย หลังนี้เหยื่อก็ยังกันครับ อันนี้ผู้ใด แต่ไหนใส่ติ นั่น เหยื่อยังนะครับเนาะ เฮ้ย เกือบล่มครับ ยังมัน ยังคือกันครับ โอ้ย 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 ละน้อนางเอ้ย หลังนี้วางดี ยังคือกันครับ บ่กินดอกฟางขึ้น เออ เออ นี่ก็บ่ติงนะครับ เหยื่อยังครับ ปลาไหล ปลาไหล หลังนี้ปลาไหลแท้เลย หู หม่องยากๆ นี่ นี่แหละสาเหตุที่เราบ่อยากมา ทางเนี่ย แม่น โอ้ ดึงอะ ยังหมากเบ็ดวะ อะ นี่ว่าใส่อีกรอบเด้อ เปล่าบ่มาหรอก เออ จมยังดูแท้ ฮะ บ่มา คือบ่มาตัวนี้ จมอย่างเดียว ใส่แม่งเบิดเลย มันเห็นบ่ เห็นตอนใส่เหยื่อบ่นี่ ฮะนาย ถามก็บ่ตอบ หาขวดสิ เฮ้ย ถืก ถืกปลาหยังครับ ปลาไหลครับผม กูว่าเด้ มันสิได้ปลาไหล ไอ้ระยะให้มดแดงตอดไอ้วะ เมียง ตอดนี่อยู่หม่องนี่ อยู่หม่องนี่ละ โอ้ย เอายากเอาเสีย เต็มอยู่ มา มา มึงย่างไกลมา อื้อหือ ตัวบักใหญ่ครับผม อะไรครับ อื้อหือ เด้อ ตอดครับผม ตอดผมครับ ไก่ย่างมันพันขาดเดือพันหลุดเลย อื้อหือ นี่ครับผม เป็นตาย่านแฮงครับ ปลาไหลตัวนี้ มันสิตอดผมเสือแล้วมัน ถือมาไปไหน มดแดงกัด เออ โอ้ หลังนี่ก็ถืกดึง เดี๋ยว เบิ่งหลังนี่ก่อน เดี๋ยวพี่ให้กระจกบ่ เออ เอา ถือหยัง ถือกล้อง โอเค โอ้ นี่ครับ หลังนี่ ปลาไหลอีกสิ ไหล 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 เห็นบ่ เห็น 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 อยู่หั่นละ ใส่วะ อยู่หั่นละ ใส่ เห็นบ่ บ่มีเห็น โอ้โห บ่อยู่อีกแล้วครับผม พันบักคักไอ้เหี้ย พันแทบตายไอ้เหี้ย โชคโชนครับ เดี๋ยวนี่ มา ถือ ถือกล้องไว้ เดี๋ยว ตัวนั้นหายไป เบิ่งพุ่น ถือกล้องไว้ เหยื่อ เหยื่อ โอ้ ให้มันเห็น บ่แม่น เห็นพี่ไหม เอ้า มันคือเป็นแบบมุมเนี่ย ตัวนู้นแยงบ่ถืกมันนะ มึงอะเอามือไปปิดกล้อง ถืกแท้เลย โอ้ ปลาไหลโชคอีหลี กูว่าแล้วปลาไหลหม่องนี่หลายอีหลี ปลาไหลรัวๆ เลยนี่แถวนี้ หลายจริงแต่หลาบ่มักว่ะ บ่มักทางเด้ แม่น เฮ็ดให้หลามีแผลหลาบ่กล้าย่างอีกต่อไปเลย ขี้เดือนเหี่ยหมดเลย เอ้า เหี่ยไปดีบ่ บ่ เกินไปนะ โคตรเหมือนปลาแซลมอนน่ะ ปลาแซลมอน เอา เอาใส่นั่นไว้ ใส่ถุงไว้ พันแสบตาย เบิ่งครับผม บ่ออกเลยครับ หญ้าเนี่ย เอา บ่ยาวครับผม นี่แหละครับ คนบ่ได้มันสิหัวร้อนจังซี่ล่ะครับผม มาครับผม ทางนี้ เที่ยงอยู่ได้เนาะ ต่อครับผม อยู่แต่มันบ่ลง มันสิถืกอีกบ่ครับ สิแสบติดหัวล่ะ โอ้โหย เอาอีกแล้วครับ ถืกแท้ๆ ครับ หลังนี่ ถืกบ่บุ มาเบิ่งครับผม ถ่ายมันเห็น แล้วกูยิงยังใส่นี่ เห็นนะ บ่อยู่ดอก อยู่ อยู่เด้อ บ่อยู่ครับผม อยู่บ่วะ สอดใส่แน่ โอ้ย คัน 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 คันใส่เดี๋ยวนี้ คันแขนกับคันขา หมากเบ็ดไปใส่เนาะ ใส่เดี๋ยวนี้ เอ้า ถืกอยู่ตัวนี้ครับผม โอ้โห เอาอีกแล้วครับ หมายเด็ดครับ ปลาไหลล้วนๆ ครับผม ทางนี้ อื้อหือ ว่าแล้วครับ อ๋อ ถือกล้องนำเนี่ย เห็นไหม ถือกล้องมาสิ มึงก็ถืกกัดวะ กูสัตว์กูย่างก่อนนี่ เดี๋ยวนะ เดี๋ยวนะ ใจเย็น ใจเย็น ได้ หมายนี่ แท้เลย หมายนี่มีแต่ปลาไหลครับผม เบ็ด ไม้ครับ เบ็ดอย่างนี้ก็เบ็ดนี้ เอาดิ ใส่ โอ้ คันใส่หม่องนี้มันได้เลยจ้ะ ปลาไหล อู้ หลังนี้ก็ถืกดึงครับผม แต่บ่รู้ว่าสิได้บ่ อิ แม่นบ่ บ่ โอ้โห ตกใจเบิด เหยื่อเหลือวะ ฮะ บ่เหลือแล้ว หนหวยอย่างเนี้ยเลย หึ แมงพร้อมติ แมงตอมหล่า ไอ้อาหารไฟมันใส่หล่าไหม หล่าบ่มีไฟหรอก มันจะคอยมาตอม มาตอมกูอะ จัดจ้าน ทางนี้จัดจ้าน ไปครับผม นี่นะ หล่าบ่ใส่ไป อย่างนี้เหลือบ่ เหลือครับผม หมดไปน่ะ บ่ หลังนี้เหลือครับผม หลังนี้ก็เหลือนะครับผม เอ้า หลังนี้เหลือครับผม เอา มีบ่เนี่ย หลังนี้ว่าจั่งใด ถืกดึง หลังนี้บ่ขยับเลยว่ะ หลังไหน ประมาณเท่านั้น เอ้า ได้เลย แล้วไปใส่เหรอ จะตีอยู่หั่นละ ว้า จัดจ้าน ปลาไหล สุดยอดเลยดีว่ะทางนี้ ไหลมาจากเฮือนพยาบาล เบิดเลย หมดไปวะ นี่ก็เหลือนะครับ เหลือบ่กะ นี่เด้ เหยื่อเบิดครับ ใกล้เบิดแล้วนะ เร็วๆ บ่แม่นมื่นนำปลาไหลเด้ มื่นนำขี้ไก่เดือนมามือ เลยบ่วะ เบิดแล้วเด้เนาะ เออ นอนอยู่บ้านมันก็อีก มึงบ่ได้ซื้อดอกนาย ถ้าได้ละก็บ่มันคือเก่า เพราะว่าจ้องเขาได้คุยกันนั่น แล้วมึงสิเลือกมาใส่ให้หยัง พอแล้วมั้ง ยังวะ ยังเหลืออีกอยู่ ถืกดึงไปอีกแล้ว แต่บ่ทันได้เหยื่อเบิดดอก สงสัยบ่แซ่บว่าเหยื่อตัวนี้ นี่บ่ ยังเหลืออีกนะ เหยื่อยังเหลือนะครับ นี่บ่ ใส่ก็ใส่คู่ ใส่คู่ หมดแล้วครับ กลับตัวบัดนี้ กะถ่ามายามยามเช้านะครับเนาะ มื้อนี้รอบเดียวพอครับ เซียนนายบ่ไหวครับ ไปครับ ถ่าไปเบิ่งยามเช้าครับ มาครับ มาต่อกันยามเช้าครับผม ว่าสิได้จักโตวะครับผม ยามเช้า เจ็บปากวะ เออ ไอ้ที่หัวถืกไหม เหยื่อเหลือบ่ มีเป็ดอีกแล้ว มาต่อหลังนี้ครับ บ่ถืกครับผม โอ้โห กบ กบแท้ๆ เบิ่งหลังนี้ เอ้ย ตื่นเช้ามาบ่ถืกจักหลังครับผม หลังนี้ว่าไง บ่ถืกนะครับ นั่นกะบ่ถืกนะครับ ต่อครับผม ไปต่อครับผม หลังนี้ของพวกนาย ลืมอีก เหยื่อบ่เบิด หลังนี้กะบ่ตอดบ่ติ่งนะครับ อื้อหือ หลังนี้กองลงไปแล้วครับผม เอาเซียนไหน จกเบิ่งกันนะ อยู่บ่ อยู่บ่ มีฮูบ่ มีฮูอยู่ มันเข้าไปในฮูน่ะ จกลงไปเบิ่ง บ่ถืกเนาะครับเนาะ ครับผม ตัวมับ ตัวมับเลย โอ้โห บ่มับจั่งใด๋ ถืกพร้อมแล้ว เอ้า ถือกล้องไว้นี่ เบ็ดไปเลย เบ็ดจนไปอ่ะ เออ เห็นนะ เบ็ดจนไปอ่ะครับผม โตบักใหญ่ครับผม บ่ไปจั่งใด๋ นี่ปาน แม่นนั่นหลุดเด้ คันบ่พันหญ้าหลาย แม่นบ่ คันบ่พันหญ้าหลายมันหลุดเลย เสียครับ ปลาไหลครับผม มีแต่ปลาไหลล้วนๆ ครับ ทางนี้ เป็นบักนายจกลงไป บุ้ม หยาดเลย ใหญ่หลาย เห็นเนาะ ครับ ปลาไหลนะครับเนาะ ดึงบ่ ขอหน่อยบ่ เฮ้ย โอ้ หา เหยียบเบ็ดเจ้าของ ติ้งไปทั่วไปทีบ่ได้นะครับ หลังนั้น บ่ได้นะครับเนาะ ไปต่อครับ โค้ง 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 ใส่ เออ เอ้า มันคือลากขึ้นเทิงๆ ซั่น โค้งก็ว่าลาก นี่โค้งครับผม เฮ้ย เอานี่แหละ บัวเขาแล้ว มีห้วยนะ มันคือลากขึ้นเทิงๆ ว่ะ อันนี้ครับ อะไรเนี่ย หลังนี้ โอ้ย บ่ถืกอีกแล้ว หลังนี้ถืกดึงครับผม ถืกดึง คือบ่ขยับว่าหลุดว่าออกมาว่ะ โอ้ย บ่ได้อีกแล้วครับผม ไปต่อครับ มาต่อกันหม่องที่สองครับผม ไปครับผม ครับ หม่องที่สองครับผม หม่องที่ได้ปลาไหลสองตัวนะครับ ทางนี้ครับ ดงปลาไหลครับ ดงปลาไหล มันต้องมีตัวใดตัดเนี่ยนะครับ ทางมันก็ทุรักทุเลหน่อยนะครับ ทางนี้ ไม่ใช่ไม่ได้ เหยื่อเบิดบ่ แล้วนี่เดียว สงสัยปลาลูกควักกินครับ เหลือนิดเดียวครับ หลังแรก อื้อหือ ตัวมับ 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 ดึงครับ หลังนี่ดึงครับผม คล่องบ่ บ่คล่อง ปลูกไม่ ปลาครับ กล้องคักเลย ปลาอะไรอีกเนี่ย เอ้า ของใครนี่ กล้องบ่คักเลย ของอ้ายตัว เสือกอ้ายแม่เบิ่งดิล่ะ หมา อยู่บ่เนาะ เสือกไปทางใดวะ พันบ่คัก พันบ่เนี่ย บ่อยู่ แม่นบ่ล่ะ โอ้ย บ่อยู่ครับผม ไปต่อครับ มาเบิ่งอีกหลังหนึ่งครับ โอ้โหครับผม อยู่บ่ครับ โอ้ ไปอีกแล้ว ท่านผู้ชม มาดูครับ เออ อันนี้บ่ปังวะ บ่อยู่หรอมึงเอ้ย โอ้ย เอาอีกแล้ว บ่ได้อีกแล้วครับผม มาหลังนี้ครับ ใส่ ไปอีกแล้วครับ โก่งไปอีกแล้วครับผม ได้เป็น เป็นตะคือบ่ เป็นตะอยู่เด้ เด้อ สิอยู่บ่ เกี่ยวมานี่เหรอคะ บ่อยู่ดอก โอ้ ตาย อยู่แต่หมากครับผม โอ้ บ่อยู่จักหลังครับ เซียนนายขำเสือครับผม มันเป็นตัวยังไงแหละ ไปต่อ เบิ่งครับ หลังต่อไปครับ ว่าจะหลังตัวถ่าย หลังนี้ โอ้โห ขาดบ่นี่ บ่ขาด บ่ขาดเนาะครับเนาะ ถืกแต่หญ้านะครับ ไปต่อ อันใหญ่อีกแล้วไอ้ ถนนก็มดกัดนะครับ ถนนก็มดกัด โอ้ มันดึงลงว่าลงว่า มาดูนะครับ ทางนี้ โอ้โห ไม่ได้นะครับผม ไปต่อครับผม เบื้องหลังนี่ครับผม บ่ถืกอีกแล้ว เริ่มบ่มานะครับ บ่ได้มายามรอบสองครับ อันนี้รอบสองสิได้ครับ อ่ะ ที่ไหน เหลือบ่ สุดไป บ่ถืกครับผม ไปต่อครับ หลังสุดท้ายมั้งครับ หลังสุดท้ายก็ไม่โดนนะครับผม พยายามเสร็จแล้วนะครับ ก็ฝากกดไลค์ กด Subscribe ให้ช่องบอย The Boy บ้านนานำนะครับเด้อ ให้จบคลิปส่ำนี้นะครับ